기침가래에 꼭 약 먹어야 할까요? 자연식품으로도 충분히 완화됩니다. 배와 꿀찜, 기관지열 내려주고 가래 배출, 뱃속에 꿀 넣고 쪄드세요. 효과 진짜 있어요. 도라지, 사포닌으로 가래 삭히고 기침 억제, 도라지청, 도라지차로 따뜻하게, 생강, 따뜻한 성질 항염 작용, 생강차 한 잔이면 목이 편안해집니다. 유자, 비타민C의 폭탄이에요. 감기 초기, 마른 기침에 딱. 유자차는 면역력도 같이 챙겨줘요. 마늘, 천연 항생제, 면역력 강화, 점막 보호, 익혀 먹으면 자극도 적어요. 버섯류, 면역세포 활성화, 항바이러스 효과, 표고 느타리 넣은 따뜻한 국 추천. 시금치, 브로콜리, 엽산 비타민 풍부, 기관지 점막 보호, 삶아서 무치거나 된장국에 넣어도 좋아요. 기침도 작고 면역력도 챙기세요. 좋아요 누르고 건강 챙기는 꿀팁 받아가세요.